గోవిందాయ నమః. హిందూ బంధువులందరికీ జై శ్రీరామ్, వందే మాతరము. మీకు ఒక ముఖ్యమైన విషయం చెప్పాలండి. నేను ఖచ్చితంగా ప్రతి హిందువు ఈ విషయం గురించి తెలుసుకోవాలి, ఆకళింపు చేసుకోవాలి, ఆ విధంగానే ఆచరించాలి. అదే సమాజానికి, ముఖ్యంగా హిందువులకి చాలా హితకరమైన విషయము. ఒక రుగ్మత హిందువుల మనసులో ఉండిపోయింది. అది తగ్గించుకోవడానికి, తొలగించుకోవడానికి ప్రయత్నం చేయాలని కోరుకుంటూ ఈ వీడియో చేస్తున్నాను. ఒక ఉదాహరణతోటి ఈ వీడియో మొదలు పెడతాను. గవాళ్ళ ఎవరికైనా మనకు తెలిసిన వాళ్ళకో ఏదైనా అనారోగ్యం వచ్చిందనుకోండి, ఉదాహరణకు ఒక పెరాసిస్ వచ్చింది అనుకుందాం, లేదంటే ఒక క్యాన్సర్ వచ్చింది అనుకుందాం. వెంటనే మన వాళ్ళు ఏమంటారు తెలుసా? ఏ జన్మలోనో చేసుకున్న పాపం అనుభవించేస్తున్నారు. చేసిన కర్మ ఎక్కడికి పోతుంది? రకరకాల పాపాలన్నీ చేసుంటారు, అందుకే వచ్చేసి ఉంటుంది రోగం. బాగా అయిందిలే, అవ్వాలి వీడికి, రకరకాలన్నీ చేసేసి రియల్ ఎస్టేట్ చేసి అవి చేసి ఇవి చేసి తెగ అడ్డగోలుగా సంపాదించాడు, రోగాలు రాక ఎక్కడికి పోతాయి? ఇదిగోండి, ఈ కబుర్లు మొదలు పెడతాం మనము. ఇవి పరమ నిష్ఠ దరిద్రపు దౌర్భాగ్య మాటలండి. అర్జెంటుగా ఇవి మానేయాలి. మన నవరాత్రుల్లో ఒక మన తెలుగు సినిమా నటి కూతురు చనిపోయింది పాపం. ఆయన మంచి కామెడీ హీరో, ఎప్పటి నుంచో కామెడీ సినిమాలు తీస్తూ మనం నవ్విస్తూ ఉన్నాడు. ఆయన కూతురు పాప నవరాత్రుల్లో వెళ్ళిపోయింది. వాళ్ళు చాలా బాధపడుతున్న వీడియోస్ నేను చూసి, పాప నవరాత్రుల్లో వీళ్ళ బిడ్డ వెళ్ళిపోయింది అని కమ్యూనిటీలో చిన్న పోస్ట్ పెట్టాను. మీరు మమ్మల్ని నవ్విస్తూ ఎన్నో సినిమాలు చేశారు, ఈ నవరాత్రుల్లోనే మీ ఇంటి బిడ్డ వెళ్ళిపోయింది, పరమాత్ముడు మీ కుటుంబానికి శాంతిని ప్రసాదించాలి అని ఆ కమ్యూనిటీ పోస్ట్ పెట్టారండి. పెట్టిన 5 నిమిషాల తర్వాత కమ్యూనిటీ పోస్ట్ చెక్ చేస్తే కింద ఒక కామెంట్ వచ్చింది నాకు. ఇతను సినిమాల్లో ఉన్నప్పుడు చాలామంది హీరోయిన్లను కదిలించాడట, మరి ఆ పాపమంతా అనుభవించాలి కదా, అందుకే కూతురు చనిపోయింది. అది కామెంట్ సారాంశం. ఆ కామెంట్ చదివాక వెంటనే నేను ఆ పోస్ట్ డిలీట్ చేసేసాను. కామెంట్ కాదండి, పెట్టిన పోస్టే 5 నిమిషాలు డిలీట్ చేసేసాను. నేనేమంటానంటే, సినిమాల్లో మిగతా ఎవరితోటి తిరగరా, మరి వాళ్ళ పిల్లలందరూ చనిపోవడం లేదే? ముందు అవతల వాడు ఏమేం పాపాలు చేశాడో ఇవి అనిపిస్తున్నాడు అనే లెక్కలు మానేయాలండి. ఈ లెక్కలు మానేయాలి హిందువులు, అప్పుడే హిందువులు బాగుపడతారు. నేను చాలా సీరియస్గా చెప్తున్నాను. చాలా అసలు ఎట్లయినా సరే హిందువుల యాటిట్యూడ్ మార్చాలనే ఉద్దేశంతో ఈ వీడియో చేస్తున్నాను. ఒకనొకప్పుడు మతం మార్చడానికి రైస్ బ్యాగ్, బియ్యం బస్తా, మీకు బియ్యం ఇచ్చేస్తే బియ్యం ఇస్తాము, అవి ఇస్తాము, ఇవి ఇస్తాము, లేదంటే ఏదైనా ఫ్రీ ఎడ్యుకేషను, అందుకని మతం మారండి అంటే మారేవాళ్ళు. కానీ ఇప్పుడు అన్ని గవర్నమెంట్ ఇస్తుంది. 2 రూపాయలకే బియ్యం, ఇంకా చెప్పాలంటే ఉచితంగా బియ్యము, సరుకులు. ఇప్పుడు గవర్నమెంట్ స్కూల్స్లో కూడా ఇంగ్లీష్ మీడియం పెట్టేసేసి పైసా ఖర్చు లేకుండా పిల్లలందరికీ ఎడ్యుకేషన్. ఇప్పుడు ఒకప్పుడు ఈ క్రిస్టియన్ మిషనరీ వాళ్ళు ఆశ చూపిస్తే మతం మార్చడానికి, అవన్నీ ఇప్పుడు గవర్నమెంట్ వాళ్ళు ఉచిత పథకాల కింద పెట్టి ఇచ్చేస్తున్నారు కదా. అయినా కూడా మతం ఎందుకు మారుతున్నారో ఆలోచించండి ఒకసారి మీరు. ఎవరికైనా సరే అనారోగ్యం వచ్చిందని తెలిసిందంటే, అనారోగ్యం వచ్చిన వ్యక్తికి ఎవరైనా ఒక క్రిస్టియన్ ఫ్రెండ్ ఉన్నాడు అనుకోండి, అతను ఏం చేస్తాడో తెలుసా? చూడ్డానికి వచ్చేటప్పుడు చర్చ్లో తన పాటు ఇంకొక 10 మందిని వేసుకుని వచ్చేస్తాడు. వచ్చేసి అయ్యో నీకెలా అయిందా అని ఇతను చూస్తూ ఉండగానే వాళ్ళు ప్రార్థన చేస్తారు. కన్నీటితోటి ఓ అని ఏడ్చుకుంటూ ప్రార్థన చేస్తారు. ప్రభువు నుండి తగ్గించేస్తాడు, నువ్వు స్వస్థుడు అవుతావు అని చెప్తారు. ఈ అనారోగ్యం చేసిన దానికి చాలా ఆశ్చర్యంగా అనిపిస్తుంది. ఇది ఏమిటిది? ఇన్నాళ్ళు నేను గుళ్ళకి వెళ్ళాను, లేదంటే పూజలు చేస్తాను, ఇంట్లో వాళ్ళు ఉన్నారు, బంధువులు ఉన్నారు, ఏ కర్మో అనుభవిస్తున్నావు, చేసిన పాపం ఏదో అనుభవిస్తున్నావు, పూర్వజంలో ఏదో చేసుంటావు అనుభవిస్తున్నావు అనేవాళ్ళు. అలాంటిది నాతోటి ఏ సంబంధం లేని వీళ్ళు వచ్చి నా కోసం ఏడుపు కొట్టి కన్నీటి ప్రార్థనలు చేసి నాకు తగ్గాలని ప్రభువును ప్రార్థించి తగ్గుతుంది అని ఆయిల్ రాసి వెళ్ళిపోయారు. ఇక్కడే మొదటి సాఫ్ట్ కార్నర్ పడుతుంది ఆ వ్యక్తికి. ఆ తర్వాత ఏదైనా సరే మందులు వాడేసి పత్యం వండి రోగం తగ్గిన తర్వాత వీళ్ళ కారణంగానే రోగం తగ్గిందనేసి అతను మతం మారిపోతున్నాడు. ఎక్కువ మంది మతం మారిన వాళ్ళు ఈ సాక్ష్యాలు అవి చెప్తూ ఉంటారు కదండి. నేను తెలుసుకున్న రీజన్స్లో హైలైట్ రీజన్ ఇదొకటే. నాకు అనారోగ్యంగా ఉన్నప్పుడు అసలు నాకు ఈ చర్చి గురించి, యేసుక్రీస్తు గురించి తెలియదండి. నాకు అనారోగ్యంగా ఉన్నప్పుడు వీళ్ళందరూ వచ్చేసి ఒక బ్యాచ్ నాకు సానుకూలంగా నాతో మాట్లాడి నా కోసం కన్నీటితో ప్రార్థించి నాకు బాగుండాలని కోరుకొని వెళ్ళారండి. ఆ తర్వాత తగ్గిపోయిందండి, అప్పటి నుంచి కాంటాక్ట్లో ఉన్నారండి, నాకు బాగా నచ్చిందండి, నేను మతం మారిపోయానండి. నేనేమడుగుతానంటే, నీవెందుకు సానుకూల దృక్పథంతో మాట్లాడవు? ఒక వ్యక్తికి అనారోగ్యం వచ్చిందండి, ఏదో పెద్ద రోగం వచ్చింది, వెంటనే పూర్వజన్మలో చేసుకున్న కర్మ వదిలిపెట్టదు, కర్మ పట్టి పీడిస్తుంది, చేసుకున్న కర్మ అనుభవించాల్సిందే, తలరాత ఏ జన్మలో చేసుకున్నారు పాపం. ఏంటివన్నీ మీకు తెలుసా లెక్కలు?
తెలియకుండా ఎలా మాట్లాడతారు? మీరు ఎవరు చూశారు? అతగాడు ఏదో పాపం చేయడం వలన, ఎవరికో ద్రోహం చేయడం వలన, ఏ జన్మల్లోనూ పాపకర్మలు చేయడం వల్ల అవన్నీ ఇప్పుడు కలిసి రోగం రూపంలో వచ్చినవి అని ఆ లెక్కలు మాట్లాడడానికి మీరెవరు? మనకేం అర్హత ఉంది? ఏం స్థాయి ఉంది? ఒకసారి చెప్పండి. చాలా తప్పు అండి ఇది, చాలా తప్పు వ్యవహారం అండి ఇది. సోషల్ మీడియాలో కూడా ప్రచారం చేస్తున్నారు. దేవుడు వదిలిపెడతాడేమో కానీ కర్మ మాత్రం వదిలిపెట్టదు, కర్మ పట్టి పీడిస్తుంది. ఈ దౌర్భాగ్యులు జ్ఞానాగ్ని దగ్ధ కర్మాణమని పురుషోత్తముడైన పరమాత్మ భగవద్గీతలో చెప్పిన శ్లోకం మాత్రం చచ్చినా చెప్పరు. అరే, ఎవరికైనా అనారోగ్యంగా ఉన్నప్పుడు, లేదంటే ఏదైనా నష్టం వాటిల్లినప్పుడు, వాళ్ళ కుటుంబ సభ్యులు ఎవరైనా పోగొట్టుకున్నప్పుడు, ఏదైనా కష్టంలో ఉన్నప్పుడు మనం సాంత్వన కలిగించే విషయాలు చెప్పాలండి. అసలు ఆశ్చర్యం ఏంటో తెలుసా? ఇప్పుడు మనం చదువుకున్నాము, స్మార్ట్ ఫోన్లు వచ్చినాయి, యూట్యూబ్లో వందల కొద్దీ వేల కొద్దీ యూట్యూబ్ ఛానల్స్. ఇప్పుడు మనం ఇట్లా నాశనం అయిపోయి మాట్లాడుతున్నాం. కానీ పాత రోజుల్లో రేడియో కూడా లేనప్పుడు బాగున్నారండి హిందువులు. ఆ రోజుల్లో మత మార్పిళ్ళు కూడా పెద్దగా లేవు. వాళ్ళు ఎవరికైనా బాగలేకపోతే ఏమో ఇందులే, కష్టాలు మనకి రాకపోతే ఇంకెవరికి వస్తాయి? రామచంద్రుడు అంతటి వాడు కష్టం అనుభవించలేదా? ధర్మరాజు అంతటి వాడు కష్టాలు పడలేదా? వాళ్ళకే తప్పలేదు, ఏదో వచ్చింది. అరే, మబ్బులు విడిపోయిన తర్వాత మళ్ళీ ఎండ రాదా? ఏముందిలే, 4 రోజులు తట్టుకుందాం, మేమందరం ఉన్నాం కదా, నిదానంగా మరలా మంచి రోజులు వస్తాయి. ఈ విధంగా చెప్పి సాంత్వన కలిగించేవాళ్ళండి. వీళ్ళలా సాంత్వన కలిగించడానికి రామాయణము భారతం మూలం. విశేషంగా రామాయణం భారతం చదువుకునే వాళ్ళు ఈ హరికథల రూపంలో దేవాలయాల దగ్గర ఎప్పుడూ రామాయణం భారతం చెప్తూ ఉండేవాళ్ళు. అవి విని విని వీళ్ళు కూడా ఎవరికైనా బాగాలేకపోతే నువ్వు చేసుకున్న కర్మే, లేదంటే నీ పూర్వజన్మ కర్మ, ఇట్లా మాట్లాడేవాళ్ళు కాదు. సీతమ్మ అంతటిదే అనుభవించింది, సీతమ్మ పడలేదా కష్టాలు? మనం కూడా పడదాం వదినా, ఎన్నాళ్ళు, ఏదో రోజుకు మంచి రోజులు వస్తాయిలే. ఇల్లాళ్ళు, ఇంట్లో చదువు లేని గ్రామాల్లో ఇల్లాళ్ళు కూడా ఇలాగ మాట్లాడుకునేవాళ్ళు. సీతమ్మ అంతటే అనుభవించింది, మహాభారతంలో ద్రౌపది అంతటిదే అనుభవించింది. మనం ఎంత చెప్పు, మనకు కూడా మంచి రోజులు వస్తాయిలే. రాముడు అంతటి వాడు అనుభవించలేదా? సత్యహరిశ్చంద్రుడు అనుభవించలేదా? నలమహారాజు అనుభవించలేదా? లేకపోతే పాండవులు అనుభవించలేదా? మనకి కూడా మంచి వాళ్ళకి ఇలాంటివి వస్తాయి, మనం సర్దుకోవాలి, కొద్ది రోజులు ఓపికగా ఉండాలి, కష్టాలు కలకాలం ఉండవు, తర్వాత మంచి రోజులు వస్తాయిలే. ఇలాగ మాట్లాడుకునే వాళ్ళు పాత రోజుల్లో. బ్లాక్ అండ్ వైట్ సినిమాలు చూస్తుంటే ఇప్పటికి కూడా ఆడేలాగే ఉంటాయి. ఇదేం దరిద్రం పట్టిందో, ఈ సోషల్ మీడియా ఒకటి వచ్చి చచ్చింది. ఇలాంటివన్నీ వీళ్ళు సోషల్ మీడియాలో ప్రచారం చేసేయడం, కర్మ ఎవరిని వదిలిపెట్టదు. అంటే ఇప్పుడు నాకు ఏదైనా ఒక వ్యాధి వచ్చిందంటే, ఉదాహరణకి నాకు ఏదైనా ఒక సమస్య వచ్చిందంటే, నాకు ఏదైనా ఒక కష్టం వచ్చిందంటే, అదంతా కూడా ఏదో పూర్వజన్మలో పాపాలు చేసుకోవడం వల్ల, లేదంటే ఏదో పాపము, అధర్మము, అన్యాయం చేయడం వల్ల వచ్చినట్టేనా మీ లెక్క? మీ లెక్క రామచంద్రుడికి ఎందుకు వచ్చాయండి కష్టాలు? పాండవులకి, ధర్మరాజుకి ఎందుకు వచ్చాయి? సత్యహరిశ్చంద్రుడికి, నలచక్రవర్తికి ఎందుకు వచ్చాయి? వాళ్ళందరూ కూడా పాపాలు చేసిన వాళ్ళేనా? వాళ్ళందరూ కూడా ద్రోహాలు, అన్యాయాలు చేసిన వాళ్ళేనా? గుర్తు పెట్టుకోండి, ఒక వ్యాధి వచ్చిందంటే, ఒక కష్టం వచ్చిందంటే, ఒక సమస్య వచ్చిందంటే, ఒక ఇబ్బంది వచ్చిందంటే, కుటుంబ సభ్యులు ఎవరైనా దూరం అయ్యారంటే కారణం మనం చేసిన పాపాలు, ద్రోహాలు కాదండి. జీవితంలో పరీక్షలు అలా వస్తూ ఉంటాయి. కాస్త తట్టుకోవాలి, కాస్త ఒత్తిడి ఉంటుంది, కాస్త హృదయం చెక్కబట్టుకోవాలి. ఆ సమయంలో మనం చుట్టూ ఉన్న వాళ్ళని చక్కగా దగ్గర తీసుకొని సానుభూతిగా మాట్లాడాలి, ప్రేమగా మాట్లాడాలి. మేమందరం నీకున్నాము అని ఒక భరోసా ఇవ్వాలి. భగవంతుడు ఉన్నాడు, ఆయన పాదాలను నమ్మితే మనం తేలిగ్గా బయటపడతాం. భగవంతుడు చూస్తూ ఊరుకుంటాడా ఈ అన్యాయాన్ని? కాస్త ఆలస్యమైనా కూడా ఖచ్చితంగా పరమాత్మ దయతలు ఇస్తాడు అని చెప్పగలగాలి. వదిలేసి ఏదో కర్మ అనుభవించాల్సిందే, తప్పదు, చేసినవి అనుభవించక తప్పుతుందా, చేసిన పాపాలన్నీ ఉన్నాయి కదా, ఇలాగ మాట్లాడితే వాళ్ళు మతం మారకుండా ఎలా ఉంటారు చెప్పండి? ఇంకొకడు ఏమంటాడు, అసలు మాకు పునర్జన్మ కాన్సెప్టే లేదు, నీ పాపాల కోసం యేసుక్రీస్తు అనే ఆయన సిలువెక్కాడు కాబట్టి నీ పాపాలకి ఆయన నమ్ముకో, ఆయన ట్రాన్స్ఫర్ అయిపోతే నువ్వు ఆనందంగా ఉంటావు. వాళ్ళకి ఈజీగా అనిపిస్తుంది. అరే, మన దగ్గర సానుభూతి, సాంత్వన వచనాలు, ప్రేమ, ఆప్యాయము లేనప్పుడు, మనం ప్రేమగా ఆ విధంగా చెప్పలేనప్పుడు, వాడు వచ్చి చెప్పి ఏడుపు కొట్టి ప్రార్థన చేస్తున్నప్పుడు వాడి వైపుకి వెళ్ళిపోతాడండి సగటు మనిషి. మత మార్పిళ్ళకి మన ఈ విధమైన యాటిట్యూడ్ కూడా ఒక కారణం అవుతుంది. పిచ్చి పిచ్చి డైలాగులు చెప్పడం మానేయండి. కర్మ కట్టి కుదిపేస్తుంది, పాపాలు అనుభవించాల్సిందే ఉండొచ్చు అవి కూడా. కానీ నీకేం తెలుసు అవతల వాడు ఏ పాపాలు చేశాడో, ఈ జన్మలో చేశాడా, పూర్వజన్మలో చేశాడా, ఎంత పాపం ఉంది, ఎంత పుణ్యం ఉంది, నీవెవరు లెక్కలు వేయడానికి? నీకెవడిచ్చాడా అధికారము? ఎప్పుడూ మాట్లాడకండి. ఏ పాపమో చేసుంటావు, ఏ అధర్మమో చేసుంటావు, ఏ జన్మలోనో పాపాలు చేస్తుంటావు, అందుకే ఇలాంటివి వచ్చినాయి అని మాట్లాడే హక్కు మనకి లేదండి.
ఎప్పుడు అలా మాట్లాడకండి. చేతైతే ఆ లెక్కలు చూసేవాడు పరమాత్ముడు ఒకడు ఉన్నాడు. అది మనకి సంబంధించిన విషయం కాదు. మనం మానవ మాతృలవి. మనం ఏం చేయాలంటే ఎవరికి కష్టం వచ్చినా కూడా భగవంతుడు ఉన్నాడు. కష్టాలు పెద్ద పెద్ద వాళ్ళకే వచ్చాయి, రాజ్యాలు ఏలిన చక్రవర్తులకే వచ్చాయి, మనం ఎంత కాస్త సహించి ఊరుకో అని ఆదర్శవంతంగా రామాయణము భారతం ప్రమాణంగా చూపించి ప్రేమగా చెప్పి మేమందరం ఉన్నాము నీకోసమని సాంతన వచనాలు పలికితే ఇంకొకడు వచ్చినా కూడా మతం మారకుండా ఉంటాడు. గుర్తుపెట్టుకోండి. సనాతన ధర్మంలో ఇలాంటి పిచ్చి మాటలు, భయపెట్టే మాటలు, ఇంకొకరిని బాధ పెట్టే మాటలకు స్థానం లేదు. ఇలాంటి మాటలు మాట్లాడి ఇంకొకరిని బాధ పెట్టమనేది మహాపాతకం కూడా. గుర్తుపెట్టుకుని పిచ్చి డైలాగులు ఆపేసి ప్రేమపూర్వకంగా ప్రవర్తించడం నేర్చుకుందాం. సాంత్వన వచనాలు పలకడం నేర్చుకుందాం. మేమందరం నీతో ఉన్నాము, పరమాత్ముడు ఉన్నాడు అనేసేసి వాళ్ళ కష్టము తేలికయ్యే విధంగా, వాళ్ళ మనసు తేలికయ్యే విధంగా మాట్లాడడం నేర్చుకుందామండి. మంచి లక్షణాలు నేర్చుకుందామండి. అప్పుడే కొంతవరకు మత మార్పిడులు ఆగుతాయి. లోకా సమస్త సుఖినో భవంతు. జై శ్రీరామ్, జై భారత్, జై హింద్. పరిష్ణార్పణ.